ސްޕޮންސަރ ކުރީ ހެޕީ މާކެޓް ޓްރޭޑިން ކޮމްޕެނީ އަދި ސޮނީ ސްޕޯޓްސް. ޑްރީމް ބޮޑީ މި ޕްރޮގްރާމްގެ މެދާ ހިސާބަށް މިއޮތީ އާދެވިފަ. މިއަދުގެ ޕްރޮގްރާމްގައި ވެސް އަޅުގަނޑު އެއްކޮން ޖަޖުންގެ ގޮތުގަ ޑޮކްޓަރ ހުސެން އަދި ޝަމީމް އެބަ އިންނެވި. މި ޕްރޮގްރާމް އިންޓަނެޓް މެދުވެރިކޮށް ބެލުމުގެ އިންތިޒާމު ވެސް ވަނީ ހަމަޖެހިފަ. އަޅުގަނޑުމެންގެ ޔޫޓިއުބް ޗެނަލުން ތިބޭފުޅުންނަށް ޕްރޮގްރާމް ބަލާލުމުގެ ފުރުސަތު އޮންނާނެ މިހާރު ޓީވީ ސްކްރީނުން ތި ފެނިވަޑައިގަންނަވާ ވެބް އެޑްރެސުން. ހުސެން، ޕްރޮގްރާމް މެދާ ހިސާބަށް އާއިރު މިހާރު މި ތިބީ އަށް ބައިވެރިންނަށް ވެފަ. ދެން ކޯޗެއްބާ މި ފެންނަނީ، ކިހިނެއް މި ވަނީ ހީވަނީ؟ މި ހިސާބަށް އާއިރު ހަމަ ވިސްނާލާއިރު މި ސްޓެޓްސްއަށް ބަލާލާއިރު ފުދޭވަރަކަށް ރަނގަޅަށް މަސައްކަތް ކުރާ ގުރޫޕެއް މިއޮތީ ނެގިފަ. އެހެންވީމަ ވަރަށް ވާދަވެރިކަން ފުރަތަމަ ހާފަށްވުރެން ދެވަނަ ހާފުގަ މާބޮޑަށް ވެސް ބޮޑުވެގެން ގޮސް ވަރަށް ވާދަވެރިކަން ފޯރި ގަދަވާނެ ވާދަވެރިވެގެން ގޮސް. ޝަމީމް. މިހާރު މި ނަންބަރުތަކަށް ބަލާއިރު މި ފެންނަނީ ހަމަ އަދިވެސް ހަމަ ވަރަށް ބޮޑަށް ވެސް ހުރިހާ މި ބައިވެރިން ވެސް ލުއިވަމުން ދާތަން މި ފެންނަނީ. އެހެން މި ވަރަށް ރަނގަޅު މި ފާލެއް ކަންނޭނގެ. މިބުނީ ހުރިހާ އެންމެންވެސް ވަރަށް ފުރިހަމައަށް މަސައްކަތް ކުރާކަން މި އެނގެނީވެސް. އާދެ، މި ޕްރޮގްރާމުގަ ކޮންމެ ހަފްތާއެއްގެ އެންމެ ބޮޑަށް ބަރުދަން ލުއި ކުރާ ބައިވެރިއެއް ގެސް ކުރަން ފުރުސަތެއް ހުޅުވާލާފަ މި އޮންނަނީ. މި ޕްރޮގްރާމަށް އެސްއެމްއެސް ފޮނުވައިގެން މި ގޮތަށް ޖަވާބު ދިމާކުރާ ފަރާތަކަށް ހެޕީ މާކެޓްގެ ފަރާތުން ވަރަށް ހާއްސަ އިނާމެއް ވެސް ދޭ ގޮތަށް ހަމަޖެހިފަ މިއޮތީ. މިހިސާބުން ބަރުދަން ބެލުމުގެ ކަންތަކާގެން ކުރިއަށް ދާނަން. ފުރަތަމަ ޝާނީ. ޝާހީނާ، ކޮބާ ކިހިނެއް ހާލު؟ އަނެއް ޝާހީނާގެ ދިރިއުޅުން މި ހިސާބަށް އައިއިރު 27 އަހަރު ވީއިރުގަ މިއަށްވުރެން ހިކި އިރެއް ދިޔަތަ ތިޔަށްވުރެ؟ ތިޔަށްވުރެ ހިކިކޮށް ހުރި؟ ކޮން އިރަކު؟ އެއީ 20. ކިތައް ކިލޯ އޭރު ހުރި؟ އޭރު އިނީ 55. އެހެންނު. އެހެން އަދި އެބަ ޖެހޭ ފުދޭވަރަކަށް ހިތްވަރު ކޮށްލަން އެހެން ވެއްޖެޔާ. އޭރު 55، މިހާރު ކިހާވަރެއް މިހުރީ؟ 68 އިނީ. 68 އެންމެ ފަހުން ބެލިއިރު. ދެން މިހާރު ކިހިނެއް ވާނެ ހީވަނީ މިދިޔަ ހަފްތާ؟ ރަނގަޅުވާނެ ހީވަނީ. މިދިޔަ ހަފްތާ ޗެލެންޖް ކިހިނެއް ދިޔަ؟ ރަނގަޅު އެކަމް އެންމެ ރަނގަޅެއްވެސް ނޫން ދެން. ކިހިނެއް މިހާރު އެއްކަލަ ބީންސް ކެވޭތަ؟ ނުކެވޭ. އަދިވެސް ނުކެވޭ. އެހެން. ކޮބާ؟ ޝާހީނާ، ބަލަމެން. 175 ޕައުންޑް ޕްރޮގްރާމްގަ އަލަށް ބަރުދަން ބަލާލިއިރު މިހިރީ، މިއަދު މިހިރީ 147 ޕައުންޑް. ކިލޯ ވެއްޖިޔާމު ފެށިއިރު ހުރީ 79.5 ކިލޯ. މިހާރު މިހިރީ 66.8 ކިލޯ. ވޭތުވެދިޔަ ހަފްތާގެ ތެރޭގަ ޖުމްލަ 2.64 ޕައުންޑް ލުއިވެފަ މިހިރީ. ހިތްހަމަޖެހޭ. ހިތްހަމަޖެހޭ. ދެން ކޮންކަމެއް ރަނގަޅުވިއްޔާ ޝާހީނާ އިތުރަށް މިއަށްވުރެ އަދި ބާރަށް ތިރިކޮށްލެވޭނެ؟ މިހާރު ދެންމެ ބުނެއްޖެ އުމުރުން 20 އަހަރުގަ ހުރީ 55 ކިލޯއޭ. އެހެންވީމަ ތަންކޮޅެއް ބާރަށް އެބަޖެހޭ ދޯ؟ އެ ހިސާބަށް ދެވިއްޖިއްޔާ ކަމެއްވީ ކަމަށް ވާނެހެން ހީވޭ ދޯ؟ ދާން ބޭނުންތަ ހިސާބަށް؟ ކޮންކަމެއް ރަނގަޅުކޮށްލަން ދެވޭނެހެން ހީވޭ؟ ތަންކޮޅެއް ރަނގަޅަށް، ތަންކޮޅެއް ބާރަށް ދުވަން ވީކަންނޭނގެ. ތަންކޮޅެއް ބާރަށް ދުވަން. ތަންކޮޅެއް މަޑު ދުވާގެ. ޝާހީނާ މީގަ މި އަހަންނަށް ފާހަގަކުރެވޭ ކަމެއް އަހަން ބުނެފާނަން. މި ވަރަށް މަސައްކަތް ކުރޭ އަސްލު މިކަން ކުރަން. ހިކެން މަސައްކަތް ކުރޭ. މި އަހަންނަށް ބުނެވޭނީ ކެއުމުގެ އާދަ ބޮޑަށް ރަނގަޅު ކުރަންވީއޭ އަދިވެސް. އެއީ މިއަދާ ހިސާބަށް އައިއިރު ހަމައެކަނި ކުޑަކުޑަވެސް ތަންކޮޅެއް މަށަށް މިއީއޭ މައްސަލައަކީ ބުނެލަން ލިބޭ ޖާގައަކީ އެއީ. އެއީ ފުރަތަމަ ދުވަހު އެންމެން ކުރި ވައުދަކީ ކޮންމެ ގޮތެއް ހަދައިން ޗިކެން ބޭނުމޭ. އެކަމް މިއަދު އަހަންނަށް ގަބޫލު ނުކުރެވޭ އެއްޗަކީ ކޮންމެ ގޮތެއް ހަދައިން ހިކޭކަށް ބޭނުމެއް ނޫނޭ އަސްލު. ގަބޫލު މަށަށް ކުރަން ތަންކޮޅެއް ދަތި މިވަގުތު. ކުރިއަށް ޕްރޮގްރާމް ދެބަޔަކަށް މިދި. ކުރިއަށް މިއޮތް ހަފްތާ ތެރޭގަ ތި އެންމެ ގަބޫލު ކޮށްދޭނެ ކަމަށް މަ ހީކުރާ ކޮންމެ ގޮތެއް ހަދައިން ޗިކެން ބޭނުންކަން. ޝައިނާ، ހެނދުނުގެ ކަސްރަތު، ހެނދުނު ތެދުވެގެން އަންނައިރު ކިހިނެއް ކޮންކަމެއް ކުރުވާނެ ކަމަށް އާންމުކޮށް އަންނަނީ؟ އެހެން ހިތަކަށް ނާރާ އެއްޗެކޭ ވަކި. ދެން ހަމަ ކުރަން ހަމަ ކުރާ ހިތުން އަންނަނީ ހަމަ. ކޮންމެ ކަމެއް ވެސް ކުރާ ގޮތަށް. މިހާރު ދެން އަލަށް ފެއްޓި ދުވަހާ މިއަދާ ދޭތެރޭ ހެނދުނުގެ ކަސްރަތުގަ ކޮންކަހަލަ ތަފާތުތަކެއް ހުރީ؟ ޕަރފޯމަންސް އަމިއްލައަށް ހިތްހަމަޖެހުންތަކެއް އެބަހުރި؟ ވަރަށް ބޮޑަށް. ކޮންކަމެއް ވާތީ؟ އެ ދެން ކިޔުނާނީ ހަމަ ރަނގަޅުވާތީ ދެން ހުރިހާ ކަމެއް ވެސް. ރަނގަޅަށް ދުވެވޭ. ގިނައިރު ދުވެވޭ. ގިނައިރު ދުވެވޭ މިހާރު. ފަޔަށް ދެން ތަދެއް ނުވޭ، އެކަމް ހޯލް ބޮޑީ ހަމަ ވަރަށް ޓަޔަޑްކޮށް މިއުޅެނީ. ވަރަށް ފަސޭހަވޭ. ވަރަށް ރަނގަޅު. ވަރުބަލިވި ވަރަކަށް އަސްލު މީގަ ރަނގަޅު ވާނެ ބޮޑަށް. މިވީގޮތަކީ އެހެން ނޫނީ ހަމަ ސްޕްރިންޓު ޖަހާވަރަށް ވުރެން ތަންކޮޅެއް ބާރުކޮށް ސްޕްރިންޓް ޖެހީ. ދެން މޭ ދަށުން މިދިމާލަށް ވަރަށް ނުބައި ތަދެއް އެރި. ދެން މިހާރު ޒިނާން ބުނޭ މަޑުމަޑުން ހިނގާލީމަ ރަނގަޅުވާނެ. ދެން މިހާރު އެބަ ރަނގަޅުވޭ. ދެން ބުނީ މި ބުރު ހިނގާލާ އަނެއްކާވެސް ހަމަ ދުވަން ފަށާށޭ. އިއްޔެ އަނެއް ހާޑްކޮށް ޗެލެންޖް ދިޔައިމަ ދޯ މަސްކުޅަކާތި މޮޅެނި ފައިގަ. ދެން އެނޫންހެން އުނދަގުލެއް ނުވޭ. ފޭރިން، ހިނގާ ބަރުދަން ބަލަމާ. 230 ޕައުންޑް ފެށި، މިހާރު މިހިރީ 200 ޕައުންޑް، އެހެންވެ 30 ޕައުންޑް ތަފާތެއް. ކިލޯން ވެއްޖެޔާމު 104.4 ކިލޯން ފެށީ، 91 ކިލޯ މިހާރާ ހިސާބަށް މިހިރީ. އަހަރެން ކުރީ ހަފްތާގަސް ބުނި މަ ކުޑަކޮށް ހިނި އަންނާނެ 80 ފަހަކަށް ތިރިވެއްޖެޔާމު. އަދި ހަމަ ހިނި އަންނަ ވަރެއް ނުވޭ. ދެން އެއްކަމަކީ އަހަރެން އަހާލަން ބޭނުންވޭ ވާހަކައެއް. މި ހިސާބުން ދެން އަބަދުވެސް ހަމަ ބުނަމުން މި އަންނަނީ މި ހިސާބުން ނޭނގެ ކާކުކަން ޕްރޮގްރާމެއް ކުރިއަށް ދާނީކީ ދޯ؟ ކޮންމެ ހަފްތާވެސް ނިމޭ. މި ހިސާބުން ޕްރޮގްރާމް ދޫކޮށްފަ ދާން ޖެހިއްޖެ ކަމަށް ވަންޏާމުން ގެންދާނެ އެންމެ ރަނގަޅު އެއްޗަކީ ކޮބާ؟ ދަސް ކަސްރަތުތައް ދޯ؟ ގިނަ އެއްޗެއް ދެން ދަސްވެއްޖެ. ކަސްރަތުތަކަށް. ކަސްރަތު އެކަނި؟ ކަސްރަތު އެކަނި ނޫން، ކެއުން ވެސް. ކެއުމާ ކަސްރަތާ އެކަނި؟ ނޫނޭ. އެބަ ހުރި ދެން ކަންތައްތައް. ކެއުމާ ކަސްރަތާ ދެން އެ ވަރަށް އަނެއް ކުޑަކުޑަ ބައެއް ދޯ މީގެ ތެރޭގަ. ދެން އަވަހަށް ނިދާ ހޭލެވޭ މިހާރު. ގޮތަކަށް ބުނާނަމަ ރަނގަޅު އަހުލާގެއް ދޯ؟ އެހެންވެއްޖެ ވަރަށް ރަނގަޅުވާނެ. އެކަމް މީ ކުރިން އޮތް ހަފްތާގަ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން އެބަޖެހޭ. އަހަރެން ބުނިހެން އަހަރެން ކުޑަކޮށް އުފާވެލަން ވެއްޖެޔާމަ 85 ކިލޯ ތިރިވާން އެބަޖެހޭ.